ธิดาลาวทนบ่ไหว ปัญหารุมเร้าอยู่บนเส้นทางนักร้องศิลปินหมอลำ มันยากซะเหลือเกิน บอกพ่อภูกับแม่เพิ่ง บอกว่าจะขอยุติการเป็นนักร้องนักลำ อยากจะไปปลูกผักปลูกหมี่ตามที่พ่อแม่อยู่ทางประเทศลาวเคยบอกเคยสอนแล้วก็เคยเฮ็ดมา สาเหตุเพราะอิหยัง เฮามีคำตอบในคลิปนี้ สบายดี FC แฟนคลับของน้องธิดาลาวหมดสู่ผู้สู่คน อยู่ในไทยในลาวและก็ทั่วโลก คลิปนี้เป็นเรื่องสะเทือนใจ สะเทือนขวัญของเด็กน้อยอายุ 11 ปี จากที่ดีๆ ชีวิตอยู่บนเส้นทางการเป็นนักร้อง ก็คือแต่ว่าโรยด้วยกลีบกุหลาบ ไปไสมาไสก็มีแต่คนโอบเอื้ออารี คนนับหน้าถือตา คนฮู้จักกัน ทั้งสองฟากฝั่งแม่น้ำของ เฮาเห็นฮอยยิ้มเสียงหัวเราะของเด็กหญิงคนนี้มาโดยตลอด แต่บ่คิดบ่ฝัน มามื้อนี้ได้ยินจากปากของพ่อภูศรีวิไล ว่าลูกสาวธิดาลาวของเพิ่น ขอยุติการเป็นนักร้อง บ่อยากสานฝันต่อ บ่อยากให้เสียเวลากับเรื่องนี้ เพราะอนาคตบ่แน่ว่ามันจะโด่งจะดัง สิ่งที่พ่อภูกับแม่เพิ่งลงทุน เสียเวล่ำเสียเวลา เสียเงินเสียคำ เพื่อจะมาชุบ ให้เด็กน้อยอายุ 11 ปี ให้ได้เป็นนักร้องที่มีชื่อเสียง น้องธิดาลาวย้าน น้องธิดาลาวกลัว ว่าสิ่งที่พ่อภูแม่เพิ่งตัดสินใจลงทุนลงเหื่อลงแฮงเฮ็ดไป ย้านมันจะบ่ประสบผลสำเร็จ ย้านเฮ็ดให้พ่อกับแม่ผิดหวัง สาเหตุก็เพราะว่า มื้อวานมื้อก่อนนี่เห็นพ่อภูศรีวิไลได้ออกมาโพสต์เคลื่อนไหวบ่ เงินก้อนที่สำคัญที่สุดในคาเฟ่นอนนา ในครอบครัวศรีวิไล ได้ถูกแฮกเกอร์แฮกเจาะข้อมูลไป ปัจจุบันนี้บัญชีกลายเป็นของเขาแล้ว เงินอยู่ในหั้นบ่แม่นน้อยๆ เงินตัวนี้สำคัญหลาย ถ้าบ่มีเงินตัวนี้ นั่นหมายความว่าบ่มีทางที่จะเอาเข้าไปดินดอนตอนหน้าที่อยู่ปัจจุบันนี้ จากปกติจะต้องได้ใช้ระยะทางเพียงแต่ 100 เมตร แต่ถ้าบ่มีเงินไปซื้อทางเส้นนี้เข้ามาที่ดิน จะต้องได้ย่างเกือบ 1 กิโลเมตร สั่วสิย่างเข้ามาฮอดดินฮอดดอนตอนหญ้าของตนเอง เพราะฉะนั้นเงินห่วงนี้มันสำคัญหลาย เจอปัญหานี่พ่อภูศรีวิไลกับแม่เพิ่งเว้าให้ลูกให้เต้าฟัง พอธิดาลาวฮู้ข่าวเกี่ยวกับเรื่องนี้ สะเทือนใจ เห็นอกเห็นใจพ่อกับแม่ ก็เลยมาบอกกับพ่อกับแม่ว่า เส้นทางนี่มันคงจะยาวไกลสำหรับชีวิตลูก ลูกขอยุติได้บ่ ยุติการเป็นนักร้อง เพราะว่าเส้นทางความฝันนี่มันยาวไกล เฮาจะเสียเวลา เวลาเสียเงินเสียคำเพราะมันนี่หลาย แต่ว่าอนาคตเฮาบ่ฮู้ว่าเฮาจะประสบผลสำเร็จบ่ เฮาจะสามารถเพิ่งพาอาศัยเส้นทางการเป็นนักร้องนี่บ่ ครอบครัวเฮาจะมีอยู่มีกินเพราะมันได้บ่ เพราะอนาคตบ่แน่นอน อาจจะดัง อาจจะบ่ดัง เพราะฉะนั้นแนวคิดของธิดาลาวก็คือ ครอบพ่อครอบแม่บ่อยากเป็นนักร้องแล้ว พ่อภูก็เลยถามลูกสาวว่าเป็นหยังจึงบ่อยากเป็นนักร้อง ธิดาลาวตอบมาว่า ลูกจะไปปลูกผักปลูกหมี่ขาย เอาเงินก้อนนั้นมาช่วยพ่อช่วยแม่ เก็บหอมรอมริบไปซื้อที่ มูลค่าเกือบเป็นล้าน เกือบเป็นล้านบาท ที่จะเข้ามานี่นะ ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปฟังจากปากของพ่อภู ทั้งเว้าไปน้ำตายิงป้อไป คงน้ำตาตกในนั่นแหละ แต่ลูกผู้ชายกั้นน้ำตาเอาไว้ บ่ให้มันตกออกมาข้างนอก ให้มันตกเข้าไปทางด้านใน ให้ทุกคนไปเบิ่งแล้วก็ไปฟังจากปากพ่อภู แล้วจั่งมาพ้อกับเจบ่าวลาวในช่วงต่อไป หดหู่ใจอีหลี น้องธิดาลาวเนี่ย สงสารพ่อกับแม่จนร้องไห้ครับ ร้องไห้ แล้วบอกว่า หนูขอเลิกร้องเพลงได้ไหม หนูไม่อยากเป็นนักร้องแล้ว หนูสงสารพ่อกับแม่ ที่ทำเพื่อหนูทุกอย่าง แต่หนูก็ไม่สามารถช่วยเหลืออะไรพ่อแม่ได้ เราถามว่าทำไมถึงอยากเลิกอะลูก เลิกแล้วจะไปทำอะไร เขาบอกว่าจะไปปลูกผัก ปลูกผักขาย เพื่อที่จะหาเงินช่วยพ่อกับแม่ มาซื้อที่ น้องธิดาเล่าเนี่ยถึงขั้นที่ว่าเสียกำลังใจมากเลย พอน้องรู้ ก็คือเรา จริงๆ เราก็ไม่อยากจะพูดให้น้องรู้ แต่ว่าคือมันอัดอั้นตันใจ มันอดไม่ได้ที่จะพูดว่า ทำไมสิ่งที่เราทำทุกอย่างมันมาพังเพราะสแกมเมอร์ เขาเก่งนะครับ ยอมรับว่าเขาเก่ง สแกมเมอร์นี่เก่งแฮงครับ เฮาบ่ได้ เป็นจังใดทุกคนได้ฟังแล้ว ถึงว่าเฮาบ่ได้ยินจากปากน้องธิดาลาว เพราะว่าบางสิ่งบางอย่างพ่อภู ศรีวิไลก็บ่อยากถ่าย บ่อยากบันทึกให้มันเอาออกมา เพราะน้องยังอายุ 11 ปี คันไปบันทึกทุกสิ่งทุกอย่าง มันก็อาจจะบ่เหมาะบ่สมบางครั้งบางคราว พ่อภูก็เลยได้นำเอาคำเว้าแนวคิดความอ่านอายุ 11 ปีนี่ของน้องธิดาลาว มาเว้ามาเผยแพร่ให้ FC แฟนคลับ เฮาได้ฮับได้ฮู้ถึงแนวคิดจิตใจ คันคือเฮา เฮาก็คิดได้ รถบ่สามารถแล่นเข้ามาจำหน้าเฮือนเฮาได้ เฮาต้องได้ย่างเป็นระยะทาง ได้ย่างอ้อมเป็นระยะทาง 800 เมตร คันถ้าซื้อที่ตัวนี้ได้ 100 เมตรเท่านั้น พ่อภู ศรีวิไลว่า กว่าจะติดต่อหาเจ้าของดินนี้ได้ มันนักหนาแสนเข็ญ และเพิ่นก็เป็นคนมีเงินคนมีตังค์ เพิ่นบ่จำเป็นต้องได้ขายดินนี้กิน เพิ่นบ่จำเป็นต้องขาย แต่พ่อภูจำเป็นต้องได้ใช้ และไปขออ้อนวอนเพิ่น ขออ้อนวอนเพิ่น เพิ่นตกลงตัดสินใจจะขายให้ล้านกว่าบาท ต่อได้ 800,000 กว่า แต่เงินก้อนนั่นนี่นะ เจบ่าวลาวคิดว่าอีกประมาณปี หรือ 2 ปีก็อาจจะพอแล้ว แต่ดันมาเจอแฮกเกอร์ แฮกเกอร์จากอินเดีย แฮกเข้าไป กู้คืนช่อง กู้คืนอันน่ะเพจมาได้ แต่ว่าบัญชีกู้คืนบ่ได้ เงินเนี่ยเขาเอาไปหมดแล้ว ข้อยว่าเขาน่าจะถอนเงินออกหมดแล้วล่ะ เขาบ่จ่งไว้ในบัญชีดอก ในเมื่อเขาแฮกไปได้แล้วนะ เขาโอนออกแล้วล่ะ เพราะฉะนั้นโอกาสที่จะได้เงินห่วงนี้คืนมา มันน้อย โอกาสน้อยเต็มที่ ธิดาลาวก็เลยแก้ไข บ่อยากให้พ่อกับแม่มาเสียเวลากับคำว่าเป็นนักร้อง กับความฝันของลูกเลย ลูกอยากตัดการเป็นนักร้อง เพราะปัจจุบันนี้คนจ้างการจ้างงานก็บ่ค่อยมีเด้ ก็เลยว่า คันในเมื่อคนจ้างการจ้างงานบ่ค่อยมีหลาย กับพ่อกับแม่ก็บ่ลงทุนเฮ็ดสวนผัก เพราะธิดาลาวเป็นคนบ้านนอกคอกนา อยู่ทางลาวพี้ ปู่ย่าตายายก็พาเฮ็ดพาสร้าง อายุ 11 ปีอยู่ แต่ว่าเคยเฮ็ด จะช่วยตาหวัง ช่วยยายลุนปลูกผักขาย เพื่อจะอยากได้เงินน่ะ คันปลูกผักนี่บ่เกินเดือน 2 เดือนเฮาก็ได้ขายแล้วเด้ แต่ว่าเส้นทางการเป็นนักร้องนี่ อีกจักปี อีกจักเดือน อีกจักปี เฮาจึงจะโด่งดังพอละให้เขามาจ้าง เพราะปัจจุบันนี่นะ เฮาไปงาน เฮาได้ไปขอเขาขึ้นในเวทีนั่นเวทีนี่ เพื่อเป็นการฝึกฝนหล่อหลอมไป มันบ่แม่นเขาจ้างเฮา บางงานก็จ้าง บางงานก็ได้ไปขอขึ้น เพื่ออาศัยให้ธิดาลาวนี่ฝึกฝนหล่อหลอมตนเอง เพราะฉะนั้นปัจจุบันนี้มันยังบ่ทันได้ทำเงินเทื่อในการเป็นนักร้อง ธิดาลาวก็เลยว่า ปลูกผักดีกว่า 2 เดือน 3 เดือนได้ขายแล้ว ได้เงินแล้ว อันนี้คือสิ่งที่น้องเฮ็ดเป็นตั้งแต่ตอนอยู่ฝั่งลาว คือการเป็นชาวกสิกร ชาวกสิกรรม ปลูกฝังเลี้ยงสัตว์ อันนี้คือความคิดความอ่าน แต่เจบ่าวลาวก็คิดว่าพ่อภู ศรีวิไลกับแม่เพิ่งคงจะบ่ให้ลูกเฮ็ดแบบนั้นแน่นอน ต้องได้สานต่อ แต่ว่าจะสานต่อแนวใด ในเมื่อทุกคนปัจจุบันนี้กำลังใจมันไปหมดแล้ว บ่มีกำลังใจ ก็คงแต่ถ้าปาฏิหาริย์ FC แฟนคลับ ผู้ที่อยู่ทางไกล โดยเฉพาะพี่น้องชาวลาวชาวไทยอยู่ทางอเมริกา อยู่ทางยุโรป ผู้ที่ค่อนข้างว่ามีเงินหลาย เงินอยู่ทางบ้านท่านก็อาจจะบ่หลาย แต่ฝากมาเป็นเงินลาวเงินไทยนี่มันหลาย จะเป็นไปได้บ่ ผู้ละเล็กละน้อยช่วยเหลือพ่อภูนี่นะ สิ่งที่พ่อภูออกมาเคลื่อนไหว บ่ได้ว่าออกมาขอนำ FC แฟนคลับแต่อย่างใดใด บ่ได้ออกมาขอ แต่ก็สงสาร คันเจบ่าวลาวมีก็สิโอนให้นะจักล้านหนึ่งนะ บ่แม่นล้านกีบล้านบาทนะ คันมีก็ได้ แต่ว่าก็คงเป็นไปบ่ได้ชาตินี้ เอาไว้ชาติหน้าถ้ารวยก็ คันได้เจอกันใหม่ก็สิได้โอนให้ดอก อีซี่สนับสนุนพอซัพพอร์ตได้ดอกท่านผู้ชมเนาะ เฮาก็ยากก็จน ก็ขอเอาเป็นคลิปนี้เอาเป็นแฮงใจให้พ่อภู ศรีวิไลกับน้องธิดาลาวก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆแบบนี้ตลอดไป สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี